Hello， 大家好，我系 Queen。咁今日带大家嚟到金峰。咁金峰咧都系澳门一个颇大型嘅屋苑之一啦。最主要咧就分金峰南岸、金峰明汇同金峰明住三个。系啦，咁我哋而家置身咧就喺金峰南岸一个高层嘅开放式单位。咁我哋睇下呢个单位先。呢、这个单位嘅玄关位咧，原业主已经做咗顶顶嘅鞋柜加饰物柜噶啦。咁呢度咧目测啊可以放超过70对鞋嘅，系啦，行入少少，开放式嘅厨房。咁呢个厨房咧，基本上都系加落标准嚟嘅，系啦，电磁炉啦、煎焗炉啦，同埋呢个抽油烟机、雪柜等等，全部都系加落标准。系啦，咁原业主咧就做咗个高身吧台，咁啊完美咁将厨房同客厅嘅部分完美分隔。咁喺客厅嘅隔篱咧，呢度系啦，呢个小小嘅空间。如果你话一大班朋友上嚟，一个高身吧台梗系唔够啦。咁呢度嘅话咧，可以开张饭台招呼下朋友。如果唔需要嘅话咧，收起佢。又或者呢度可以做个工作间，放张书台都仲得嘅。我哋而家望下个景观先，因为呢个高层啊，所以望出去咧好开扬嘅。咁呢个景观咧系望翻横琴千亿基建游艇码头嘅，系咪好舒服呢？系啦，咁你哋就会问间房喺边啊？间房咧就喺呢埲墙嘅后边，喺度隐形门嘅后边啊。隐形门嘅后边隐藏住一间套房。咁呢间房咧，衣柜、收纳柜、饰柜全部都做好晒噶啦。咁呢度仲有一个梳妆台啦，或者叫梳头嘅部分，系啦。如果嫌呢个衣柜唔够装嘅话咧，要咗个噶，收纳空间极之足够。睇埋个洗手间，洗手间就喺房间入边嘅，做咗一个套房嘅设计。是浴缸和淋浴相并存的，是啦。那这个单位呢，原业主精心设计啦，已经做了间一房精致的装修，可以说拖劫入住。如果你都对这个单位有兴趣，快点联络我吧，我叫 Queen。 喜欢影片的朋友记得 like and share 我们，想知更多市场资讯下载澳门找房吧。